যাবো আস্তে আস্তে। প্রিয় ভিউয়ার সকল, আমরা এখন আটগ্রাম বাজার থাকি ফুলতলি পর্যন্ত দেখাইমু, ফুলতলি সাহেব কিবলা বাড়ি পর্যন্ত, আপনারা লগে থাকুন। আমরা ও হামাইলাম জকিগঞ্জ রোড থাকি ফুলতলি রোডে। অবশ্যই আমরা আটগ্রাম পয়েন্ট থেকে আমরা ফুলতলি রাস্তা বাদে হামাইলাম। আমরা আপনারা দেখাই ফুলতলি যাই আপনারা। জকিগঞ্জি গাড়ি তুললে আটগ্রাম পয়েন্ট লাম্বা, ওখান থাকি আপনারা সিএনজি অথবা টমটমে যাইতে পারবা, অথবা রিক্সা লইয়া যাইতে পারবা। আমরা যতটুকু জানলাম, আমরা আপনারা দেখাইলাম রাস্তা। রাস্তার আশপাশের পরিবেশ, বাড়িঘর, গ্রামের দৃশ্য, ছাগল এবং কুত্তা গাড়ি। পোলাগন কিতা গাড়ি ডাকে ইতারে? কুত্তা গাড়ি। কুত্তা গাড়ি, কুত্তা গাড়ি ডাকে পোলাগন ইতারে। ও তো, ও তো। একই রেস্ট নেওয়া আছে, আছে। এরা নেই কি করে? এটা তার বাপর গাড়ি রাস্তা। হ্যাঁ? রাস্তা বন্ধ আছে। রাস্তা, চমৎকার। খাওয়া দাওয়া। ন্যাচারালি গ্রাম। ফুলতলি আছি। রাস্তার পরিবেশ খুবই সুন্দর, গাছ দেখানি রাস্তা। যাইতে 11 কিলোমিটার। যাওয়ার রাস্তা। আমরা তো অনেকে গেছইন ফুলতলি, তো অনেকে দেখছইন। গেছইন, রাস্তা ভাঙ্গা আছে, রাস্তা ভালা, রাস্তা উন্নতি। আমাদের তো এখন রাস্তাই ভালো। সামনে মাদ্রাসা। ইয়াকুবিয়া মাদ্রাসা। ইয়াকুবিয়া মাদ্রাসা, গোটা গ্রাম। পুষ্করিণী। আমরা সব পানি চলে যাচ্ছি। যা। ফুলতলি বা ফুলতলি। ফুলতলি। মসজিদ। বাজার, রতন বাজার আছি আমরা, রতন বাজার। রতন বাজার। এটা রতন বাজার। আমরা ফুলতলির, রতন বাজার থাকি ফুলতলির রাস্তা বায় ঢুকলাম। আমরা ফুলতলির রাস্তা বায় ঢুকলাম। ফুলতলি গ্রামো আছি আমরা অলরেডি। আপনারা জানেন ফুলতলি সাহেব কিবলা আল্লাহর একজন অলি আছলা। এটা ফুলতলি সাবর মাদ্রাসা সম্ভবত, মাদ্রাসার এরিয়া বা লতিফিয়া কমপ্লেক্স। এটা ফুলতলি সাবর মাদ্রাসাগুলা। আমরা মোটামুটি আছি ফুলতলি, ফুলতলি সাবর এরিয়া ঢুকে গেছি। চলো যাও। আপনারা দেখরা যে ফুলতলি সাবর মাদ্রাসা, লতিফিয়া এতিমখানা ফুলতলি, বিশাল মাদ্রাসা রইছে, অনেক ছাত্রছাত্রী, অনেক ছাত্র অকল আছইন এখানে। ফুলতলি মাদ্রাসা, বহুত ছাত্র অকল এই যে, আপনারা রাখো।